রোগ মুক্তি এবং ধনলাভ একসঙ্গে। শুধু শ্রবণ করুন এই শক্তিশালী সূর্য মন্ত্র। এই মন্ত্র বদলে দেবে আপনার জীবন। নমস্কার দর্শক বন্ধুরা, আমাদের চ্যানেলের নতুন একটি ভিডিওতে আপনাদের সকলকে স্বাগত। বন্ধুরা, প্রাচীন শাস্ত্রে সূর্যদেবকে জীবনের শক্তির চিরন্তন উৎস বলে বর্ণনা করা হয়েছে। আধুনিক বিজ্ঞানও ঠিক সেই কথাই স্বীকার করে নিয়েছে। এই সূর্যদেবের কৃপায় জীবনে আসে স্বাস্থ্য, সমৃদ্ধি এবং সাফল্য। মনে করা হয় প্রতিদিন নির্দিষ্ট নিয়মে সূর্যমন্ত্র শ্রবণ বা উচ্চারণ করলে রোগ ব্যাধির অবসান ঘটে এবং অর্থনৈতিক অগ্রগতি নিশ্চিত হয়। আজ আপনারা আমাদের এই ভিডিওতে তেমনই এক শক্তিশালী সূর্যমন্ত্র 108 বার শ্রবণ করবে। তা যদি আপনারা প্রত্যহ শুধুমাত্র শ্রবণও করতে পারে, তাহলে আপনাদের শরীর ও মন সতেজ ও সুস্থ থাকবে। জীবন থেকে নেতিবাচক শক্তি প্রভাব দূর হয়ে যাবে এবং মানসিক স্থিতিশীলতা আসবে। অর্থনৈতিক বাধা দূর হয়ে জীবনে সমৃদ্ধি আসবে। কর্মক্ষেত্রে উন্নতি এবং সৌভাগ্যে দ্বার উন্মোচিত হবে। বন্ধুরা, শাস্ত্রমতে সূর্যদেবের কৃপা ছাড়া কোনো সাফল্যই দীর্ঘস্থায়ী হয় না। তাই সূর্যদেবের এই বিশেষ মন্ত্র আপনারা যদি নিয়মিত শ্রবণ করে, তাহলে আপনাদের জীবনে এক অভাবনীয় পরিবর্তন আসবে। তাহলে আসুন বন্ধুরা, শারীরিক, মানসিক এবং অর্থনৈতিক উন্নতির পথ সুগম করতে আমরা এবার শ্রবণ করি সূর্যদেবের সেই শক্তিশালী মন্ত্রটি। অং হ্রিং ঘৃণী সূর্য আদিত্যা শ্রীং। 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 অং হ্রিং ঘৃণী সূর্য আদিত্যা শ্রীং।
ॐ ह्रीं घ्रीणी सूर्य आदित्य श्रीं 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 ॐ ह्रीं घ्रीणी सूर्य आदित्य श्रीं
ॐ ह्रीं घ्रीनि सूर्य आदित्य श्रीं ॐ ह्रीं घ्रीनि सूर्य आदित्य श्रीं ॐ ह्रीं घ्रीनि सूर्य आदित्य श्रीं ॐ ह्रीं घ्रीनि सूर्य आदित्य श्रीं ॐ ह्रीं घ्रीनि सूर्य आदित्य श्रीं ॐ ह्रीं घ्रीनि सूर्य आदित्य श्रीं ॐ ह्रीं घ्रीनि सूर्य आदित्य श्रीं ॐ ह्रीं घ्रीनि सूर्य आदित्य श्रीं ॐ ह्रीं घ्रीनि सूर्य आदित्य श्रीं ॐ ह्रीं घ्रीनि सूर्य आदित्य श्रीं ॐ ह्रीं घ्रीनि सूर्य आदित्य श्रीं ॐ ह्रीं घ्रीनि सूर्य आदित्य श्रीं ॐ ह्रीं घ्रीनि सूर्य आदित्य श्रीं ॐ ह्रीं घ्रीनि सूर्य आदित्य श्रीं ॐ ह्रीं घ्रीनि सूर्य आदित्य श्रीं ॐ ह्रीं घ्रीनि सूर्य आदित्य श्रीं ॐ ह्रीं घ्रीनि सूर्य आदित्य श्रीं ॐ ह्रीं घ्रीनि सूर्य आदित्य श्रीं ॐ ह्रीं घ्रीनि सूर्य आदित्य श्रीं ॐ ह्रीं घ्रीनि सूर्य आदित्य